তো এই সন্ধ্যার সময় কে রং দেয় বাবা? আমি বদলা নিচ্ছি। दो रंग लगी भरी। मजा आ गया और दूंगी और दो थोड़ा मैं घूमर ले गया दो लगी रही छो সন্ধ্যার সময় কে রং দিয়ে ভরায় বা বলো তো? आला बड़ा लगा भूत पर বাবা আমি সোফায় বসা বাবা। এই যে একটা দুষ্টু, এই দুষ্টু। কেন দিয়েছিস রং বল? আমি দিব্বাই দিচ্ছে। ভূত মানে দিচ্ছি এই যে দিব্বাই। देखा चेहरा देखा देखा चेहरा। हेलो गाइस तो तुम ही तो आगे चालू करेছো। तो हेलो गाइस मैं हूँ जी और मेरा नाम है प्रियांशु चौधरी। तो कैसे हो? देखो ची पोचा कलर कर दिए। तो कैसे हो गाइस? तो हमारा अभी वीडियो शूट होने वाला है। देखिए तो नहीं डराते कैसे हो? हमारा नाम है प्रियांशु चौधरी। ठगाए। तुम्हारा नाम क्या है? मनोजी पाल। मानसी पर। अच्छा मेरा नाम की? मेरा नाम है मोनालिसा चौधरी। मनोजी चौधरी। तुम्हारा नाम? ए देखो बदला नहीं लिया। देखो हमारे कितना बनाया जिससे। ये देखो बदला नहीं लिया मैंने अपना। फाइनली बदला ले लिया। ले लिया अपनी बदला। पोचा इंस्टाग्राम में डालो डालो ये फोटो डालो ना। না ফটোটা দেবো না, তোমরা পচা। তুমি পচা। তুমি পচা। তুমিই আগে আমার সাথেই আগে প্ল্যান করেছো, তুমি এখানে আমাকে ডেকেছো, আমি তো হোলি খেলছিলামই না। তো বদলা তো নিব। তোমার চুলে একটুকু লাগাইনি আমি। আরো লাগাবো যত तो কালার। हेलो गाइस मैं हूँ प्रियांशु चौधरी। मैं देखी हुई है। কয়টা বাজে দেখো ঘড়িতে? কয়টা? কয়টা বাজে? 6:30 মনে হয়। এই টাইমে হোলি চলে। এই টাইমে আমার হোলি চলছে। আর কত লাগাবি? আমি লাবো পারি হ্যাঁ যত পারি। আমি লাবো না না এই না আগে বদলা পড়া হবে আমার থেকে না আমার এখন স্নান করতে হবে বাবা। করে না। আমি বদলা একদম পুরো করব সত্যি আমি যে করি যে আমি একদম বদলা পুরো করব করব না করি না দেখবে ভূত এই বলে। নাও। হয়ে গেছে তোমার হোলি। নাকে ঢুকে ঢুকে যাচ্ছে। শেষ, আমি বলে গেলাম। দাও। বদলা পুরো হয়ে গেল। दोपहर होली खेली नहीं, दोपहर को नहीं खेला, हमको होली खेलना नहीं था। अब देखो मेरी हालत।